그렇게 된 건가? 여기엔 분명 시간의 집정관 이스타르트의 영향도 있었겠지. 아니면 이 만남은 결코 성사되지 못했을 거야. 결과만, 그리고 그 과정을 줄곧 알고 싶었어. 500년 전에 켄리아 재앙이 막 시작됐을 때 난 당시 켄리아의 왕자로서 필사적으로 막으려 했어. 그런데 그때 이 소녀 틸레르가 나를 찾아왔지. 아이러니하게도 틸레르는 세계를 구해달라고 절박하게 부탁하면서 동시에 너의 소식도 전해줬어. 네가 나를 찾고 있대서 놀라면서도 반신반의했지만 너의 수면장치 열쇠를 본 순간 믿을 수밖에 없었지. 티바트에서 눈을 뜨자마자 너랑 떨어지고 이 행성 어디에서도 너를 찾을 수 없었는데 하필 이런 순간에 그때의 나에겐 정말 어려운 선택이었어. 나는 네가 간절히 그리웠지만 켄리아는 그 이상으로 간절하게 나의 구원을 바랬으니까 어떤 선택을 하든 앞으로 계속 후회하게 될 거란 걸 알았지. 죄책감을 느끼면서도 나는 결국 내 선택을 고수했어. 무엇보다 너를 만나고 싶었거든. 하지만 너를 찾아냈을 때 너는 아직 깨어나지도 않은 상태였어. 수면장치 열쇠도 멀쩡히 갖고 있었지. 나는 혼란스러웠지만 생각할 겨를도 없이 일단 널 데리고 도망쳤어. 우리의 기억은 바로 거기서 교차한 거야. 이 의문이 500년 내내 나를 따라다녔는데 이렇게 우연히 답을 얻게 될 줄은 몰랐네. 500년 후에 내가 한 일이 이 모든 걸 일으켰을 줄이야. 나를 놀리는 건가, 이스타로트? 아직, 하지만 중요한 단계는 마쳤어. 이제 켄리아의 지맥이 완성됐거든. 처음엔 티바트의 지맥이 천리에 의해 고정되어 있어서 추가나 교체가 불가능하다고만 알았어. 그런데 나타의 밤의 신의 나라는 예외인 것 같아서 계속 궁금했지. 그래서 난 시면교단을 이끌고 나타를 공격해 시선을 끈 뒤 밤의 신의 나라로 들어가 밤의 신과 대화와 교섭을 시도했어. 아쉽지만 밤의 신의 나라도 특수한 사정이 있어서 새로운 지맥을 담을 수는 없더라. 지맥을 엮을 공간을 제공해주는 게 최선이었지. 그래서 난 밤의 신의 허락을 받고 운명의 배틀을 작동시켰어. 인티바트 꽃 한 송이를 기반으로 500년 전 켄리아에 관한 공간을 만들어 지금의 나타 시공간에 더 씌웠지. 이 시공간 중첩으로 인해 너랑 틸레르가 만날 수 있었던 거야. 이후 모든 신도의 명상과 회상으로 지금의 시공간에 중첩된 켄리아는 점차 풍성해지며 완전하고 진실된 것으로 변해갔어. 기억을 원료 삼아 중첩 상태의 공간을 틀 삼아 운명의 배틀은 마침내 제2를 마쳤어. 지금 내 손에 있는 게 바로 신세계의 좌표계야. 운명의 배틀로 엮인 그 안에 얽혀있는 게 바로 새로운 켄리아의 지맥이고 켄리아라는 나라는 이걸로 다시 태어날 거야. 난 언젠가 이걸 담아낼 공간을 찾아내고야 말겠어. 500년 전 처음 켄리아에 왔을 때 난 기억이 없었어. 켄리아의 왕자로서 오랜 시간을 왕궁에서 보낸 후에야 조금씩 모든 게 떠올랐지. 너에 관한 것도 말이야. 그렇다고 해서 켄리아에서 보낸 시간을 부정하진 않아. 난 켄리아를 제2의 고향으로 여기고 있어. 그게 바로 내 죄책감이 이토록 무거운 이유지. 하지만 죄책감이 다는 아니야. 그보다 중요한 건 천리와 대등하게 대화할 자격을 얻으려면 하나의 온전한 세계로 맞서야 한다는 거지. 네가 늘 운명을 바꾸려고 하는 거 알아. 우리는 똑같지. 하지만 이번만큼은 너를 막을 거야. 어찌됐든 나도 500년 전에 너랑 재회할 기회를 놓치고 싶지 않으니까. 왠지 모르게 오빠가 하는 말이 자꾸 낯설게 느껴져.
오빠가 말하는 것들이, 그 계획이 우리한테 정말 의미가 있어? 처음부터 이 모든 건 우리 둘만의 일이었어. 잘 가, 동생아. 네 여정의 종착지에 우리의 새로운 시작이 있을 거야.